อาณาโดนิณท่องอาญาอาเสตตะวุนิกอสาตะกะเรท่องตะยาคนเสตตะคุณิตรินจุลาสังสันนิยยังกงไดสังยองมิวเนมงคลท่องกงตองยักกะเสียดุขะลังธรรมมันตะเวสิญญ์จิมปะปิโลอัตติธรรมตะเวอคันธะไหน ยังคงอยู่ผู้ชุบศีลโตเวนเปลพนัสสายอนันตงาบาอุทัยทาติมาคินชูชูแท้มวยนี่อลุอภิเพียงอมตะทานะธรรมทานะขอจาอัตโตมหาตริปสานะตุอนิจจุ เตยาดีตนาโดทีกณีญาตมะตะเวนขันธะโกสิพงนอทะเพียงสินอมยะพะยาอิมหากรุณาโกมุอายุปิกาติจุภะโสอัตโตวันดนาปะนามะอาทิตะกาถาโกยุสุปุโสจิมภิสัตติญญายะอังยอกัปปะโกติหิปิยะปะเมยังกาลังกะรณโตอดิทุกขะราณิ เครังกะโดโลกาหิตายานาโทนะโมมหากรุณิกัตตะตัตตาโยนาโทวินิยะมยาสวาตัตตวาอิฉันนาสีปาโลลาดองดะกงปองคาทะภิญนาถามีญาจินสินโนมยะพะยาติ กัปปะโกติหิปิกะเรกะวาอะเยด้วยอติญชาโตภิญโนแลอัปปะเมยังยิด้วยไตตาพอพะจิงงามะสวนไหนมาโตกาลังลีอติญฉีตัยนี่กะวาชีจาโตกาลัปปะโนโลกะหิตายะตัตตะโลกะอิอโจสีวะอโลงาอะดิโตกะระณีโอสาเตฉิละเองกา มิตรจีมาตมีตาเนตถาสนีสุญญีหุจติธะภเวงาตะอสุอลุนแค่เยนอมุโรโกกรณโตพยัสสียังอีตันจูโกอัฏฐุโตมุยาติภิเวเคระละเชเมลงอะตะสงนะเยนะโลเสวังกุรออิเปมัญญะโตกะโดบวะตะนันจิ่งพันญาสวายอดโตมุกะยะชาลีภิ มหากรุณีกัตตตัตตวะอะญะเยวะตาเกตุตนาสิกขิงมหากรุณาสิ้นผิดดอมุโตตันตนะตะตะวินิยะมะสวาตัตตวะอิฉันทาสีปาโลลาตองดะกงปองคาละภิญนาถะอะญีญาทุสินโดมยะพะยาอะนะโมยุติเปียงเปียงมังโกลิยะวิ กระโดยโจสิกโคจินติอัตถุเบวะตุสิ้นสิ้นไม่ตุยผิดบาสิตะดีมหาตติปทานะตุอนิจจเวทนานุปัตตนาเวทนานุปัตตนา เวทนาสุราพ่อนี่รู้ดุริยะสิทธิ์แท้มาสิทธิ์อารมณ์มามีปี้တော့ผิดตัดတဲ့ตบาวะเตียโดยต่อเวทนาကိုโยคะเนี่ยต้วยပြီးတော့ຕົງနေကြတဲ့ရှင်เวทนาလို့ဆိုလို့ရှင်โยคะလို့အောင်းမိတတ်ကြတယ် အဲ့ဒါမဟုတ်ဘူးဆိုတာကိုတတိထားပါဘုရားမှန်ပါဗျာစိတ်ရှိလို့ရှင်ဝေဒနာရှိဝေဒနာဆိုတာယောဂါကိုပြောတာမဟုတ်ဘူးစိတ်ကလေးဟာအာယုန်နဲ့တွေ့လို့ရှင်အတွေ့အကြုံကလေးတစ်ခုရသွားတယ်အာယုန်ဤအရသာကိုခံစားတယ်လို့ဝေဒနာဆိုဒီမှာအာယုန်ဤအရသာကိုခံစားတယ် ဒီလိုတည်းပဲရှိတယ်။အာယုန်ဤအရသာကိုခံစားခြင်း
Yoga Virana Mahopulu Matana. Ayo Yadago Kanzare Sureniyama. A gong yo, so yo, a gong so mahota yo. Say ye Kanzaja Kalidi. Say ye Kanzaja Kalidi. Say she do she. Say ma. Virana Sureta Bawali she. Chinshaw and Joame solution. Say ha, ayone twilushin, eri ayon yet the bawa leu, pishi biromadwaula. Ayon yet the bawa leu, seka titi dwara. Eragove ayoni yadago, kanzare, kaune and ineti the lu, sure and ineti. Say tema. Subadu. Go say tega, nita seya, ayonigo, mien look, say tema. Joshua neck. And the Italy Chilla Lucian. That Domana weed and a one da who a do it only the coup. Now I own the coup, do it, a lot of I own the coup, do it, and say to him, Chinamuli. Chinamugani Paula. English little weed and I go feeling look, Jane. The children sensation look, Jane. To get Jane in a experience look, Jane. Experience, say leah, dwejung yapa. Ayone dwejung ya, dwejung sura, gongleshi, soleshi. Eri dwejung leu, madabira, tenyaga, madabira. Tenyaga, madata di, dang, weedanaga, chilla lushing. Joshin zea, dwejung lesson, now damn you dwe, dang, Joshin nesically, kanzampu lili bobola. Singing say, Josea, Lanzea, are you musical? Lucian, eleven? The cajun being now damn using Josea, Lanzea, singing say, so that Kanzamu Lady Paula. Tama Avi, Yama Yanka, are you not two chamu machine? Say clear. Joshin one damu lemma hopus, singing one name of lemma hope and eh? Yoshin one damu lemmatin shavu, say ye one demu lemmatin shade, kanzamu lady lepchitate. Eri kanzamu liado. Tibu kakere kanzamu. E. Ayoma a dwejung lady yadwa. Yoshin musore a dwejung liale, a dwejung the kube. One demu, machinamusore, a dwejung liale, a dwejung the kube. Joshin the Alemho, who one is the Alemho, who Joshin move one and Mudo yet, such a Matimisha chinney, the Jung Mulian, she hello. Ella was Salu Biolushin. Joshin is the same, Chinasia, gone it. Jung Kanzamu Liguru, to cut with a noun, look for it. To cut, say to him, Chinasia. Era Sanjin Bet. Pyoshin Zia Mahobu, Jinna Zia Mahobu. Say Tema. Kanjinne, ane tam yuli, Majinne, ane tam yuli, Kanzara, Mujara, Doka, Widana. Sanjin Muli. E. Chanda Mule Mahobu, Sayele Mahobu. Sajya matinshare khanza muli uro adhukha madhukha vedanare taniyashin upikha vedanare lo khoi. Adhukha madhukha sara dhukha le mahovu dhukha le mahovu. Yoshin chanye seya le mahovu se nyin yubi majena seya le mahovu. Bhamma matinshare khanza muli. Ero vedana vedana nubadana we didn't go a pamban tata shumadome solution. Say ye kanzaja kalidigo shumatao pyorabe. Ayone duila lushin. Say ye kanzaja lida. Lurima tinsha lada. Say chil lushin. Kanzamu lidiga. Tinisha shaji chit. Dajamu luri jore. E wanda laitakwa. E wane zia gong laitakwa. O pyoja ali. One da lighta loop yora le, we didn't know yora le. Mama. One is ya gong lighta loop yoyen le, we didn't know yora.
วันนั้นเสียแล้วไม่กังวลวันนี้เสียแล้วไม่กังวลสุดาจาระติดดูดีไม่เบียดจังบ่ปามรู้สุดเทมาไม่เพียงชาละตัวเดียวไม่ทำอะไรเสียสิ่งวิรณาสิเดสุราลีหัวไม่ทำก็ไม่ทำยังไงมาแต่ข้าราคาต้องเนื้อสกาลีตะคือสิวิรณากงอมมะวิรณากงวิรณาจอยมันเอ้ยยี่สิบปีเบียดแล้วทุกข์วิรณาตะคือเรื่องเบียดนี่ละ เนาะวิรณาสุราจอมมัลลุยาบะไม่ยาบุเนาะวิรณาสัตว์ต้องมีสิสิ่งที่กงกามาวิรณากงมาเป็นสิ่งที่นิรันดร์วิรณาสิมาบุแต่ดูเรื่องสุวิรณาสัตว์สิ่งขันธ์ชัดเลยจอมสิ่งที่เดียวิรณาสิอาจิบะนอกจากมาปลอดติมวิรณาสิบะจิบะเมสิกเลยแต่เด็กอาจจะขนาดเลี้ยงเช่นเดเมสิกเลยมาเลยวิรณาสิบะ ผู้ใช้มาเลยวิรณาสิ่งในบางกูอายุยืดสิ่งที่มาวิรณาสิ่งอะไรเออตัวเองจงในบางกูตัวเองจงนะในบางกูชั้นนั้นทุกข์ใจนั่นเสียอันนี้เนี่ยตัวเองจงเนี่ยทุกข์เขาวิรณาพิจารณาบ่เออแล้วสิ่งตัวเองนี่ลูกที่ลูกพิจารณาสิ่งแต่วิรณาเยอะตัวฮะเลือดตัวเองเป็นปูเบียวตีได้บ่ เอ็งเรื่องฟีลิ่งลบยันได้หาเจอแต่ข้าเดียนเจอขณะกูมาพิจารณาเรื่องเนี่ยตัวบีโร่ย้อนทวีมูลีสิ่งเดียวแต่จะมาลุที่พิสูจน์จำเนาะ mental feeling solution เนาะเนี่ยตรงกันบ่สิ่งคันสามมูลีไอ้ก้าวหน้า mental experience สาบิริมาเป็นลูกต้องลงโซลูชัน อายุสุดาวิรณาสุสังโลกเยอะได้แก่กูวิทยิตะเลขนาอายุนี้บอกมาขันธ์ห้าเรื่องสุดาก้องยิ่งก้องเนี่ยมาก้องยิ่งมาก้องมุสุเรอดุจจงลีริจอดาไปเอริอดุจจงสุดาโกรันชิตะขามติเอาโกรันชิตะขามติพิจารณาเรื่องขามสิกลิมาดุจจงลีริสุอาศิลิลุมัตถะ ว่าเงี้ยดีมีสัตย์เดชสุรานอกจากมันไม่มีมันเองละไม่มีเองเงี้ยดีสัตย์เดชสุราหุตินยากะมาทาดีไปจ้าเงี้ยดีมีอะไรทันเนี่ยเอริฟีลิ่งลีปอลาสัตย์เดชฟีลิ่งลีปอลาเข้ากันเอริทบอลีปอลาตัวมันไม่เจ้าเสียอายุตะคุกตะคามยันทารุเจ้าเสียลุด้วยทันสิกะตินยาเล่มาเลยเดวิรณาเล่ด้วยจงสีนอกจากดามิวมีเนี่ยกันเจ้าเสียสุเรฮะ เสียฟีลิ่งฮะปอลาเบียนาเว่เออเสียฟีลิ่งเสียเอ็กซ์เพียร์เรนซ์เสียอิสเพียร์เรนซ์ที่เราเวรนาลุตุลุพิโอลุยาเสียเรื่องใดที่สุดละฟังก์ชันจะคู่ชีวิตด้วยจ้าฟังก์ชันสัตว์สังเกตกิสากิสาจิมตูดีด้วยจ้าสัญญาสัญญากวนกิสาลีดีสีดำมุตะคู่ลุยูซาตะคู่ลุยด้วยอะไร แต่แกเราเบี้ยวไม่สนุกสิเสด็จได้ดีฮะเสียเลือดช้ามูรีลุติลุเบี้ยวไม่สุดเบี้ยวเลยฮะเสียเลือดสองเจ็ดดีลุติลุเบี้ยวแต่วันนี้การงานเจ้าเราเสียเพียบเบี้ยวไรด่าไว้เสด็จได้ยังลุคุยบีเบี้ยวไม่ได้หรอกเออเราเสียเลือดคือมาสองยมูกิสาเรียได้ยินถ้าอะไรที่เสียสองยมูรีตัวมอเสียเท่ามาพิบปอลาเดอยาเรียฮะ งานเส้นนี้นั่นมีสุขีโอเสด็จได้งานเส้นนั่นมีเอริเสด็จได้งานเส้นนั่นมีเรื่องมาที่วิรณาสุราลิวที่ดิตันนั่นทบีโอกรรมฐานชูโบสุบินยศพยาวิปัตนาเยอายุอันนี้เนี่ยที่มาฮอดแต่จำไม่ได้ว่าแต่ก็เป็นยังต้องมาฮอดอะไรวิรณากรรมฐานสุบินฮอดที่วิรณาเว ไอ้วีรนาเนี่ยปัจจุบันเราดูสิเราทำมาตั้งลีลาเสียเรียนยามยาสวัสดิ์มาดริบรันเราดูลีลาเรียบยิ่งวีรนากรรมฐานเนี่ยปัจจุบันเราทำมาตั้งเสียสิวีรนาตั้งยาวดูสิอ๋อวีรนาเนี่ยปัจจุบันเขาทำอะไรฮะแล้วสบายเลยเตรียมอะไรฮะแต่ขัดยันเจอโอ้ซุ่มซุ่มเล่นเล่นจะทายเนี่ยพี่เอาบุษบัดเขย ปกูไล่ตะขาเดียมยศสัพยาดูอักกะลูลีข้อต่อที่ปกูดันเนตันเนสุที่ปงกันลีข้อต่อนับปกูจะรับนับปกูนี่เนี่ยข้อ
inclination tendency ตุ้ยเสยสันดาตบอราฤสัญญุณีมุฤกูจีปิเมสะพะยาฮ้อฤสิดาเอตะจามิญีหาเวรณากัมมะทังเวรณากัมมะทังเวรณานุปัตตนาโลละขอเลยเอริเสยะขันธ์ษามุฤฤปยอชนาละเสยะขันธ์ษามุเวญิฏฐาละเสยะฐาละเสยะขันธ์ษามุเวหวันเนฐาละเสยะขันธ์ษามุเว ပြောရှင်လာလည်းမဟုတ်ဝန်နဲ့လည်းမဟုတ်ဝန်တာလည်းမဟုတ်ဘူးစัจ ဒီတတိကိုထူထောင်ပြီးတော့တတိဝင်လာတာနဲ့တကြိုင်တယ်တတိကိုဘာလို့ထူထောင်ရတယ်လဲဆိုရင်တတိကဒီအာယုန်လေးကိုယူပေးမှပညာကသိနိုင်တယ်ဆိုတော့ဘုန်းကြီးတို့တွေစာအုပ်လေးတော့ဖတ်ချင်လို့ရှိရင်လက်ကနေပြီးတော့ဖွင့်ပေးရတယ်မဟုတ်လားမှန်ပါဗျာလက်ကဖွင့်မပေးလို့ရှိရင်မျက်စိကကြည့်လို့မရဘူးမရပါဘူးအဲ့ဒါလိုပဲမှတ်ပါ เวรณาก็สาอุภွင့်ไปได้เล่นเนี่ยดูเลยจี้ไปแล้วผัดเด็ดจี้เด็ดญะลงก็ปัญญาเนี่ยดูเลยป่ะมันมาครับนะครับปูบ้องอลุ้มมาสาจี้ลงยาเนาะครับเอ้อน่ะမျိုးလို့ပဲตติเล้ก็อายุงကိုอยู่ไปได้ตติอยู่ไปได้อายุงကိုตบาวะอเสอมันကိုอายุเนี่ยตบาวะอเสมันကိုตีราจ้ะเนาะปัญญาตีรา ปัญญาก็อายุงကိုไม่อยู่နိုင်ဘူးตติก็อายุเนี่ยตบาวะကိုไม่ตีနိုင်ဘူးทุกหลุดทุกลงจ้ะปูป้องပြီးတော့หลุดတယ်ဆိုတော့ตบอนี้ကိုละด้วยอนิฐานะจิอ่ะเนาะครับอีกก้าวมีมหาตริปรณะตုတ်มาญัสสะพะยาเวรณาကိုเวรณานุปัตตนาလို့ဆိုပြီးတော့ ตติกัดပြီးတော့เวรณาရဲ့ตบาวะတွေကိုသိမှတ်ဖို့အသိဉာဏ်ဖြစ်ဖို့ဆိုပြီးတော့တတိပ္ပံ၄ရက်ထဲမှာเวรณาကိုအာယုန်တစ်ခုအနေနဲ့ဟောထားเวรณานุปัตตนาစေယခံစားချက်ကလေးကိုအနုပัตตนาအဖန်ဖန်အထက်ထက်ရှုမှတ်ရှုကြည့်နေတာ အဖန်ဖန်ထက်ထက်ရှုကြည့်နေလို့ရအောင်တတိလေးကယူပေးတယ်ကြည့်တာကဘယ်သူကကြည့်ညာကကြည့်တာဟုတ်ကဲ့ဒါပေမဲ့အနုပသနာဆိုအနုအဖန်ဖန်ထက်ထက်တနည်းအားဖြင့်အနုတင့်လျော်တဲ့ရှုတောင်းကကြည့်တာမတင့်လျော်တဲ့ရှုတောင်းရှိသေးလားရှိတယ်ဝေဒနာကိုငါလို့တွေးမယ်ဆိုရင်မတင့်လျော်တဲ့ရှုတောင်းပဲငါဝေဒနာငါဟာလို့တွေးရင်မတင့်လျော်တဲ့ရှုတောင်းပဲ เออเวทนาကိုเวทนาလို့ကြည့်တယ်เวทนาဟာမမြဲဘူးเวทนาဟာဆင်းရဲတယ်เวทนาဟာကိုယ်ဆိုးကိုယ်ပိုင်နဲ့အရာမဟုတ်ဘူးလို့ဆိုရင်ရှုထောင့်ကကြည့်တာကြအမှန်ကြည့်တယ်လို့ခေါ်တာပေါ့မှန်ပါဗျာအဲ့ဒီเวทนานุปัตตนาဒါဟုတ်อนุปัตตนาဆိုတဲ့စကားလုံးကိုတင့်လျော်အောင်အဓိပ္ပာယ်ယူကြမယ်ဆိုရင်အဖန်ဖန်ထက်ထက်ကြည့်တယ်ဆိုတဲ့အဓိပ္ပာယ်အနုပัตตนาဖန်ဖန်ထက်ထက်ကြည့်တယ်နောက်อนุ
ตะติกะผู้ส่องตวายะเด้ลูกดิลูกပြောတာเออเวทนานุปัตตนาดีเวทนาเลยเวขันธ์5มาเลยจิไล่ออกขันธ์5ก็ไม่สอดเปียฮ้อท่าล่ะปฐมขันธาဆိုတဲ့สกะลုံးนี่ฮ้อท่าตะคู่อุปาทานะဆိုတဲ့สกะลုံးนี่แท้ပြီးတော့อุปาทานเนี่ยขันธาလို့ฮ้อท่าตะคู่ ขันธาโลพอละจ้ะอารมณ์กูกาบาเพ่อออกพอละขันธาဆိုတဲ့สกะลုံးจ้ะတော့ตบาวะเตียรี่อารมณ์ปาวินနိုင်เนี่ยปาวินออกยုတ်อารมณ์เวทนาอารมณ์ติญญาอารมณ์ติงคาระเสรณาเสรติฐิอารมณ์เสรณาကိုอุฏิฐาတဲ့เสรติฐิอารมณ์
when you answer the say alone, that is about when on Kanda soup, a cricket, all right. And I hope it is now. Upadana Kanda, so we are not at the cool. Upadana, so there's a galone, pala, the edge up. Kanda, so there's a galone, Upadana Kanasa, Matuvi, Upo. Matuza, Upadana, so. Dana, a mean net, cheated Kanda. Tati, a mean net, cheated Kanda. Eri Kanda, ha. Dana, a mean net. Teti amyene chilu. A twejoni ya biro. She needed erikanamu. Tana deti ya nebi. Lomu jisu needed lupchete. Tana amyen deti amyene. Mien needed kanaha. Vipadanae ayomchete. Tulupiora, no? Vipadana shure kama. Eri. Tana ka nebiro. A twiri. Teti ye amyen mamu rene. Ayusa lue ma nere, atui ma ayuma nere, treta muri ne toa nere, kanda go, vipadana nyan ne shuam. Papillo shu le se, konaga atui ma nere arigo, piambi piao doam lo ta vaita. Taja wo ubarane kanda sura, vipadana shu go, hore lo, titu sapiri ma sura. Tare me danta bawa chara. Kuma mami mure niyama swala musa shivam. Shivam. Mati siyarabhya yedam yedhara lingali devu ngayaya yao. Mami yaya kilita tuha tu nye ni. Okay. Kuma mami nago pe kilita shivam. Duhye ni jau masabu. Duhye ni mabiyahu duhye ni kaunen lu. Do any Sadao, Jago Majabu Redua, do any Sajan de Baba? Bafu. Tiauga Pibi, Gaune Lupio. Below Yada Shire Lupio. Erijayana Duilia, Sajan de Lipola. Hogan. Eramanimu, Majabu, Ione Boma, Gilidas, Chitapa Hofu. Chitaga Baronzo, Dritchum, Sheep Dore Ione. Gaune Hey Lup, the Naganim. สมมติว่าวิตรตาตรกะนี่มายเนี่ยอายุสัตยะกันนี่ภิโรล้วมมาสว่าตึ้งไปทาบิเอริฉิ่งจะลุษิญเนาะฐานญ์ใดตนาภิเมฐานญ์ใดมายเนี่ยไปสาเตฐิภิเอริลุตนาริลาไลเตฐิริลาไลที่อุปารณีเนี่ยผิดนี่ได้อายุงูญูกูมาเอริอุปาทานอสวยฤดูชุบผู้ด้วย เนี่ยสอบยาอุปาทานเนี่ยขันธ์สระหอราหะมามาแต่เนี่ยบ่รู้กูก็ไม่ทันให้อายุมันรู้สิบ่สว่าซะถ้าเทเนชาจะเปียวมาสิวีตนาลูกกูเปียวได้สิทธิ์อึดจုံนี่ขันธ์สามุเลยสิทธิ์ใดมาสิได้สรต้อตัปปติไม่สิทธิ์มาแล้วสิได้สการะกามิไม่สิทธิ์มาแล้วสิหรอล่ะอารมณ์นอกก็สิทธิ์อารมณ์มาสิได้ไม่สิทธิ์ผู้สิทธิ์อารมณ์มา ที่เอ็กซ์พีเรียนเนี่ยขอเลยอดุจจุขันธ์5แจกคลีนี่สิไอ้ขันธ์5แจกคลีนี่ก็ตนาတို့ဒိဋ္ဌိတို့เนี่ยชุบมาလို့ရတဲ့ขันธ์5แจกမဟုတ်ဘူးဘာလို့လို့ဆိုကိုမှတွေ့ချုံမှာမရှိအောင်เนาะအတွေ့ချုံမရှိသည့်အတွက်ကြောင့်တဏှာအနေနဲ့တွေ့တာမှာမဟုတ်ဘူးဒိဋ္ဌိအနေနဲ့လည်းမာရနဲ့အနေနဲ့ရှိအမတန်မုံမြတ်ပြီးတော့အမတန်မှထက်တဲ့ ท่านเนี่ยเนี่ยญาณเนี่ยมาดีไส้เนี่ยอมตะเล่จินทาลงติงคาระอายุนี่บ่มายมมุ้งพี่တော့มาอติญญ์ทูเนี่ยมายาละได้เตียะนี่ဖြစ်တော့ตนาဆိုတဲ့အတွေးတွေမကတ်နိုင်ဒီနာเนาะမှန်ပါဘူးตนาဆိုတဲ့အတွေးတွေမကတ်စာပေရပြောမယ်ဆိုလို့ရှင်တန်တုံးကြီးတစ်ခုမိရဲနေအောင်ဖုတ်ထားလို့ရှင်အဲ့ဒီရဲနေတဲ့တန်တုံးကြီးဟာတွေးရဲရဲလို့ထင်ပြီးတော့ရင်ကောင်ကလာနာရဲပါ့မလား อ่าเยบอะยองอาภิญจิเมซินตวยองบอกได้เวลุนาเยลาลุนาเยบนาไล่ตาเนี่ยเปียผิดออกมาเว้ยเฉ็จๆแชร์กันเนี่ยเปี่ยวออกมาหอกล่ะเอ้อล่ะเวนิพพานโหอารมณ์อยู่ในโลกุตระสิทธิ์นี่ตนาสุเรอตวยตาอนาคันเยบดุฐิสุเรมายเนี่ยอัญญีนี่มะลานัยมะลานัยนี่ด้วยจ้ะ
เวรณานุปัสสนาอันนี้เนี่ยชื่อมามายามาหาแม้ไสโพไสมาရှင်เนี่ยเวรณาကိုရှင်มายามาမဟုတ်ဘူးဆိုတာမထင်ရှားပဲဘူးလားထင်ရှားပါဗျာအေးဆွဲလန်းရှိတဲ့နေရာကိုသာလဲသူအဆွဲဖြုတ်ဖို့วิปัสสนาအလုပ်ကိုလုပ်ကြတာဒါတောင်းနေရာလုံးမှားလာတဲ့အမှားကြီးကိုချုပ်ဖို့ဆိုတာလွယ်လွယ်ကူကူနဲ့ချုပ်မှာတော့မဟုတ်ဘူးပေါ့မှန်ပါဗျာဒါစားဒါစားနဲ့အားနေတော့เนาะလောက เอเมตตามะซวยนี่แหละอย่าอีตะคูตะสาวีตะสาตะสาวีตะสาผุเน่ๆจริงๆเนี่ยดีรู้ตัวดีบัวแน่ทายนอกบัวลွယ်ๆนี้เนี่ยขึ้นมาป่ะมันมาครับแน่ล่ะดีบัวต่อมาแน่แกอุสุยนอกบัวแน่บ่มีหูเนาะมันมาครับเอ๊ะตะจั่วโดปารมีไม่ปานุสุบิ่รอดีกรรมฐานอลุโกลุ่ขึ้นในใส่ไม่ศีหูโดเนี่ยญาณไม่มีหู นอกปารมีไม่เปลี่ยนเตวนอกปารมีเปลี่ยนมาลงมั้ยล่ะสิปารมีก็บ่รอมาเปลี่ยนล่ะมันบ่ถูกเนาะครับดีบัวลุกไล่ตาหาล้างจ้องบ่ยောက်ล่ะล่ะโดยเปียวอ่ะดีบัวเนเนลิลุกถ่าลุษิญนอกบัวญาญๆยี้อ่ะฉีกันกองนี่อ่ะจิลิอารมณ์เนี่ยตีน่ะเว้ยရှင်สุรบังวุฒุเว้ยจิชูสินเนี่ยปวงวาลีเนี่ยขันธ์กูก็อยู่ถั่วละเนี่ยชวยกลีก็ตกไล่ได้อ่ะ ชูสินเนี่ยปวงวาลีแม้นิดตัวเราตะคูดอบวบมาตูเมียนแกเมียนพี่รอขันธ์กูเนี่ยอเปตะคณะนี้ตะเริงกาลีโอ้ดิขันธ์กูนี่จ้องอยู่พี่มันตันตันชิ้นชูสินเนี่ยละกันมัวนี่แม้ตัวยะเลยดิตันวีก็ใส่คลีเนาะติงขาระนี่ปอมขันธ์กูบอมมายุมมงเนี่ยตันวีก็ใส่คลีเนเนลิฉิกะเอริชิมุนี่อ่ะชิ้นสุระบันเล็ดแท้ยောက်บวบยောက်ล่ะได้ครับยัสวะพะยาก็ปวงวาอยู่ลิเป้พี่รอ ဆောင်ရက်ပေးတာအကြောင်းရှိတယ်အဲ့ဒီဇာလန်လေးကိုပြန်ဆက်ပေးတာနော်အတိတ်ကိုဖော်ပေးတာအဲ့ဒီအတိတ်လေးကပြန်ပြောမယ်ဆိုလို့ရှိရင်ဘလုံးမှမဖြစ်တော့ဘူးလို့ထင်ကောင်းထင်လိမ့်မဟုတ်ဘူးဥပနိဒယအာကြီးတဲ့အကြောင်းဖြစ်သွားတယ်ရှင်စုလဘန်ဆိုတာတင်ကောင်းဝလိုက်ကြတဲ့ကညံတုံးသွားလိုက်ပုံတော့ဂါရာလေးတစ်ပုတ်တော်မှလေးလကြက်ထာမရတော့အောင်ညံတုံးသွားတယ်အဲ့ဒါလောက်ညံနေလေးသွားတဲ
ตัวนี้ยาตาเพราะว่าเนี่ยเสร็จปีดาเอรันลีที่เป็นเรื่องปารมีเวทุกข์เขากันนะที่ปารมีเลี้ยวตั้งบุ๋มไม่ใช่ลาวุลุมาเอาไม่ลีเนี่ยตั้งบุ๋มสิเพียงเนี่ยด้วยเอริปารมีกูเสร็จปีเลยนะแต่ยังมุดูที่อายาละปารมีที่ปวารีเนี่ยเป็นยาเอริสันลังอะไรเว้ยเชื่อสุลบันสันลังจีเมสุนีแต่ว่าเวลาอัจฉริยะทารุ อัจฉริยะทารุปารังนุดาริกุนุสหัจจิมะเชื่อสุลบันเยกรรมฐานปอลุนเทียนชาเลยอันนั้นมุสลิมปวารีกุลเลนเนปบีรโสหรนานรโสหรนานุโลนีรโสหรนานสุรากุวะพงดุปวารีบาเวพงดุถาเนจิโตเดปวารีเอรุลุลีลุถากุเวซาบี ธรรมบราชกระยาส่วนเล่นเนรสโหรนารสโหรนานุปุ่นนี่ทารีกูเป็นตัวที่ลูกเจ้าเลยตัวสามปีกูส่งองค์ลีลาปีรอดชีเมสโลชินยศวิยากะปวารีลีปีไลท่าฮะออร่าจักกตัยชูกูปีฮะเนาะประธรรมชนสุลบังหาธรรมชาติเจนเซงกูเจนเปปอมาเจนพยาบีเรปวารีแต่ออร่าจักกตัยเจนเนสุราว สุรปันธกะอปารามาชีอะไรกูว่าเรื่องมาดูว่าออร่าจักกตัยมาลีเชนลูกเขยโอ้ท่าบารมีเว้ยอะกูดีขึ้นมาเตียนาท่าลูกลีเนเดเตียรีบีดมารีดูลีเนเดตัววัดเตียรีดูเตียยิ่งดารีตัวบีเตียไทยนารูทารีอปารมีดีเว้ยมาลูกผู้สูงยิ่งที่ปารมีดีป่าวมันนะแกเชนสุลวะฮะน้องเอร์อะไรกูว่าเรื่องมาออร่าจักกตัยเนี่ยสามเป็นยี่นี่ยากเกิดกูเลย เอร่าจะมาลุ่มยศพยาที่ปวารีอุปีนักกิจสัพยังลุ่มไปเลยท่าปวารีอุจิบีโรออร่าดักกันชูเลยท่าสันเนสันเซนยาตัวเลยสันเป็นยินยาตัวเลยสันเป็นยินยาเรขาจารมาปวารีอุเมนีอมยศพยากันสันเซนไลเดียขามาตุเลลีเนปนีเดปวารีอะเมดัวเลยเมดัวเลยปวารีจีโรมาวิปัตนาลัญญามอเตมีตัวละ
เอริลุลันยองเจ้าเลยเว้ยที่ประวันเนี่ยเว้ยสวยสงบาระหมดละอีตาคุลิชิงเกเรฮาลีริฮะเจ้าเปรีดมันตัวอาบูสุระอันนั้นเช่นอะไรที่สั่งมาแต่เรื่องมันก็อู้ยศวิอาเลทเดงอ่ะเป็นสาวกีงาบาปีเรียกมาฉันน่ะเชื่อใจปกัวปารณดีกาตที่ได้ยัตตา ไปชั้นอะไรยันได้อารมณ์ก็ชั้นอะไรลูกนั่นจะได้ต้องสองสองหน่วยโม่สองอย่างนี้นิ้วดอเรฮะหน่วยอย่างนี้นิ้วดอเรฮะโม่อย่างนี้นิ้วเดรสาวูเรมาเล่เอพยาวเน่กามกุนีเอพีว่าขันซานี่เดชิมวยมีมาลองเลมวยมีมาลองแต่แกแต่ที่ได้เอรีแต่แกแต่ที่ได้เลยฮะลูลูบีดอมยาแต่เราชั้นอะไรวิเซนจ้าเนี่ยเดบัวกันตั้งวิกายาตัวอะไรสูรุษแต่กูต้องว่ามาตัว อ๋อลองลองเลี้ยวมาเดี๋ยวช่วงนายลูกตัวแต่มาลาบิทาจาราเร่คุกเกลือบ่นายกุญญิมุสเร่กิสาเร่ลูกบีร์อ๋อลองลองเลี้ยวตัวโบราณดีอะลูกบีร์อ๋อแต่ช่วงปีละอ๋อเอ้ยลูกแต่ช่วงปีงานเลี้ยบีร์อ๋อมีแต่ช่วงไรเด็กอะปมเจ็บปั้นเจ็บเจ็บตัวเอ้ยมีแต่ช่วงไรเท่าไหร่ พ่ออีพ่ออีเลยป่าเลยเงี้ยอยู่อย่างนี้เลยป่าเลยป้องดูสระอยู่เมียวสงตีนะเว้ยเนาะเออเรื่องอยู่เมียวสงตีนอะไรเท่าไหร่เงี้ยเชียวเชียวลาลาลีลีตีมีแต่จูเลยเด็กกันจ้ะยุบยั้งเส้นเจียจีดีพิษตัวราบีมีแต่จูเลยกามาคุณรู้เส้นเนี่ยแต่จูรามาฮูดีด้วยเจ้าเทนเนี่ยแต่จูรอเมียวสงตุยนี่ยามาบ่มาตุยยามาอยู่ละเอ้ยเราดูด้วยจูไหม เอ้ยลูกด้วยจงไรเดียกามาอ๋อเอ็มดันชอนละเด็กยกเส้นเลยฮะคนหนาเอาไปช่วยจงละลาดิคุกยศีดอมาลาสุเรอัตุบาสุเรด้วยลีดิขณะกุยอ่ะดูขณะกุยเลยที่ได้ไหมเอริตบ่เอาไปบ้ามาทูดูโกเนเอริโยลองเนบ้ามาทูสุเรที่ด้วยลีดิตั้งเวลาสิด้วยลีดิเว้นทาร์ เอ้าลีกับบารมีเวทุกข์นะแต่เจ้ามุลุเอ็มจะมาชั้นอะไรสังเองสังมาเนี่ยเด็กยาตาตะทีตาทุสังเองสังหูตุกตันยิ่งลุเทียนบีร์ยาตะกามาชัดตัวที่ลุชัดตัวไหนเอามาดูว่าจงอาเปรุสิคนนั้นรู้ไหมกูต้องลุกให้รู้ไหมสิสันดาลีจงอาเปรุสเจ้าบารมีหอบหูน้อ ตัวกลุ่มเดียร์เล่ามาไม่เจ้าฟูแต่เจ้ามุลุเตียร์เรื่องว่าเราทายาเลยเตียร์นั่งลงด้วยนะพ่อพ่อใหญ่ๆเลยนั่งลงด้วยลูกยาเลยทายเนี่ยสุราเบนียามาเวทายทายพ่อทายนี่พี่สิเอ็ดีพี่สิหลังเลี้ยวดีพี่สิเตียร์มาบุมีมีเย็นเนี่ยนั่งลงเนี่ยมาเจ้านั่งลงด้วยเอรีนั่งลงด้วยอะไรเดียร์ฮะกูว่าตอนนี้นั่งลงด้วยเป็นน้าจีนน้าแม่พ่อ น้าไปไม่รู้เอรีตนายนั่งลงด้วยน้าไปพิเศษแต่มันนี่นั่งลงด้วยน้าไปพิเศษเอรีนั่งลงด้วยมุอดีญาลีฮะออนไลน์เชื่อตัวไปอาจารย์ยืนยันว่าเปลี่ยนบอลอย่างไรเขากระไรเอ้ยแต่เจ้าบารมีสุรากุลูเดด้วยจงนิริเวเนาะเขาในฮาลีรีเล่าท่าลุชินฮาลีรีก็เล่าท่าเท่ากูพิเศษเท่ากูพิวเดลุที่รู้ไหม เอ้ก็มีวิรณานุปัตตนาเนี่ยสอนยาขันธ์สามุนเป็นแบบนี้หรอเอวิรมามาวิรณารีมีมีข้อท่าเลยพอหูวิรณียะตัวกูชิมเสียงวิรณารีมีอะไรข้อท่าเลยก็ต่อเอวิรมามาพิจารณาได้วิรณานั้นมีอุลากุมาจายา ปัตมาจะมีโอกาสตบาวะโอชีบีโอเคระเวรนาสุระตัวมีโอเดตุยตบาวะโอชีบีโอเคระตัวมีโอกาสอะไรสิทุกขเวรนาทุกขเวรนาอาทุกขมาทุกขเวรนาปาลิสกาวิเมลุมยามาลุมโยรีเอติญญาเนมาทีสกาลุงนิริยะยินนิวินสามีดาพเชนเฟมิลีอาพเชนนิวิปโนะ
ทุกขเวทนาสุราโกยสยอจินัสยาก็เลยไม่ด้อยจုံนี่เสยขันธ์5หมู่เลยทุกขเวทนาสุราขันธ์5แค่ไปแล้วไม่จินัสยาไม่ด้อยจုံขันธ์5แค่เลยอทุกขมตุขเวทนาสุราจินัสยาแล้วไม่รู้ขันธ์5แล้วไม่รู้สุดะสัจจะขันธ์5หมู่เลยเอริขันธ์5หมู่ตုံอยู่พ่อนี่รู้ได้ฤกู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 ตันตันกูใส่แท้มาด้อยออกชาอะยังซะปรมาด้อยออกชา เดี๋ยวเอาเดี๋ยวเอาเอริลูกเดี๋ยวเอาไปดูเนี่ยชาบรอสตัดดีเนี่ยชามาป้องตัดดีเนี่ยกระทาจีตัดดีท้าลูกสิดาเลดิตีตัดดีมาท้าเห็นเนาะดาวีรนาพิชิตาวาลาลูกดอกไม่ตีอู้ป้อเนาะดูดิมานิสินเนี่ยเนี่ยเสร็จสิปีสวยเนี่ยขันธ์5หมู่เลยอายุงะเมียเมียสีก็เมียเนี่ยอาการพิเศษนาก็จ้าไล่ได้อาการอู้ จ้าไล่ได้อาการพิเศษนักข้องก็อนัญญาได้อาการพิเศษเลียก็อายะก็ตะคู่ยาชีได้อาการพิเศษขันธ์5ก็อธิฤทธิ์ฤทธิ์ได้อาการพิเศษไสกุไสตั้มเป็นพิเศษขันธ์5หมู่นี้ดิก็ลาเลยโกใจเห็นใจได้โกใสนี้เนี่ยอเส้นเปียดาทุกขเวรณาอเส้นไม่เปียดุขเวรณาหรอลาเอทุกขเวรณาทุกขเวรณาอทุกขมทุกขเวรณา ทีเวรณาลิริยะตบอดาลิริตบอดาลิริโกสิทธิ์เทมาตุ้ยบีเนาะไอ้ดิเวรณาลิริโหทับพี่รอคว่แลติเดสาเวจังก็มาတော့อินทรีย์ภีฐะလို့ခေါ်တယ်อินทรีย์ဆိုတာเนี่ยปัตตะลาပြီးတော့คว่แลခါကျတော့งามิ้วคว่ไอ้งามิ้วคว่တာဟာအဓိကကတော့กายิกาစေတသိကနှစ်ခုคว่ทุกข์ကိုกายิกาทุกข์စေတသိကทุกข์ ทุกข์ကိုกายิกทุกข์စေတသိကทุกข์ยุคขณะโกจีมาซะဖြစ်တာนันทานามาซะဖြစ်တာဆိုတဲ့ဟာနှစ်ခုစီခွဲလိုက်တဲ့အခါကျတော့အတုခမတုခကျတော့မခွဲတော့ဘူးသူကျတော့ဥပေက္ခာဆိုတဲ့နာမည်နဲ့ပေးလိုက်တဲ့အခါကျတော့ทุกข์နဲ့ပတ်သက်ပြီးခွဲလိုက်တဲ့အခါทุกข์တဲ့သောမနတ္တာနှစ်ခုရတယ်ဒုက္ခကိုခွဲလိုက်တဲ့အခါကျတော့ဒုက္ခနဲ့သောမနတ္တာ อารมณ์ทุกขเวทนาของเราอุปิขาโลตองนี่ยัสสะพะยะก็อินทรีย์20บายีตั่บปีฮ้อจาได้อาการมาไอ้นามเลนี้เนี่ยฮ้อโลอินทรีย์ภีฐาโลပြောတာแกก้าวมีไอ้นี่มาทุกขเนี่ยตอมนัตตาทุกขဆိုတာခန္ဓာကိုယ်အနေနဲ့หนีလို့ထိုင်လို့တက်တောင်တက်တာရှိတာยุคขณะကိုကြီးอ่ะတက်တောင်တက်တာမရှိဘူးเนาะမှန်ပါဗျာ ยุคขณะကိုကြီးอ่ะตัตตังตัตตาไม่ရှိဘူးเนาะမှန်ပါဗျာยุคขณะကတัตตังตัตตาမရှိရင်စိတ်ပါตัตตังตัตตาမရှိတော့ဒီလိုဖြစ်တတ်တယ်ပေါ့เนาะမှန်ပါဗျာအေးသောမနတ္တဆိုတာကြတော့ยุคขณะตัตตังตัตตาရှိသည်ဖြစ်စေမရှိသည်ဖြစ်စေစိတ်ကจินတ်ပြီးတော့ပျော်နေတာဝမ်းတာနေတာအဲ့ဒါသောမနတ္တစိတ်ကပျော်လို့ရှင်ယောဂလည်းပဲจินတ်သွားတာဟိုတိုင်းဖြစ်သွားတာပဲယုတ်မှလည်းပဲตัตตังตัตตาဖြစ်သွားတာ ไอ้တော့ไอ้นี่นักคู่บลูทูช้าตะเลยลูกพ่อพี่รู้นักงานญาติฤาจารย์ตรุดีตบาวะเตียะโหตรุว่าเล็ดล้วยจ้าๆเปียวหน่อยมาเล็ดล้วยจ้าๆเปียวมาลักษณะเลยเอ้อจ้ะรอทุกขเวทนาเนี่ยตอมนัตตเวทนาบลูทูเลยนักคู่สะลงหาใส่เนี่ยတော့ต้วยดาฉิเลยทุกขเวทนาโหกายิกทุกขยกกายะบ่มาผิดเด ขันธ์5กายะบ่มาผิดเดกูกายะบ่มาผิดเดเวทนาตัมมนัตตะจ้ะรอสิทธิ์แท้มาผิดเดเวทนาโหลดิโลคว่เดตลอดกายิกทุกข์ก็เลยสิทธิ์ไม่บาลุไม่อยากสรอกดิโลเปียวอ่ะทุกข์สรอกขันธ์5ยุคขันธ์5กายะมาสัดติ่นปี้รอสิทธิ์กูอโจตะหยอดกายะมาสัดติ่นปี้สิทธิ์กูอโจตะหยอดสว่าละ เอ็มดัมปูไอ้ได้เฉยนี้มาอะยิก้าวเนี่ยติเป็นเลออกนี่เลลิตะฟิวๆล่ะที่ขันธ์5มาบล็อกตัดตัดตัวเนาะครับไอ้ขันธ์5ตัดตัดตัวน่ะเนี่ยอะเหมะสึกเกลี้ยงอ่ะยอมตัวอูล่ะยอมตัวเอ้าล่ะกู body origin mind effect สะละล่ะ body ก็สะหอกกันครับ
ယောက်ရဲ့တတ္တံတတ္တံရှိမှုကြောင့်ယုတ်ခာရရဲ့တတ္တံတတ္တံရှိမှုကြောင့်စိတ်ကတတ္တလာလာအဲ့ဒါကိုဒုက္ခဝေဒနာလို့ခေါ်တယ်။နောမနာတာဝေဒနာကြတော့အဲ့ဒါလိုမဟုတ်ဘူး။ယောက်ကအနေထားကာယခုခန္ဓာကြီးကဘယ်လိုပဲနေနေသူ့အတွေးလေးနဲ့သူဂျင်းနန်းစိတ်ကဖြစ်တယ်။တချို့တယောက်တည်းပြောနေကြတာညာရှိတယ်နော်။ တချို့အလုံးသမားတွေဆင်းရဲပင်ပန်းမှန်းနေထမ်းပြီးတော့လေးလေးတချွန်ချွန်တချင်းလေးတအေးအေးနဲ့နေနိုင်တာဘာဖြစ်လို့စိတ်ပျော်လို့နေလို့ရတာပေါ့ဟုတ်ကဲ့အဲ့တော့စိတ်ပျော်လို့ရှိရင်လည်းယုတ်ဟာမထိခိုက်ဘူးအဲ့တော့သောမနတဝေဒနာဆိုတာ mind origin body effect mindကစစိတ်ကစစိတ်ကဝန်တာတော့ယုတ်လည်းနေထိုင်ကောင်းပါတယ်ဒီလိုသဘောဆိုပါစို့ လောကတော့လူကချွေးတွေတန်နေနဲ့အလုံးလုံးတာထီပေါက်တဲ့ဟေးလို့ဆိုသတင်းကောင်းလေးကြားရင်ပြောမတော်ဘူးလားပြောပါဘူးဗျာဟောယုတ်နေနေကတော့တက်တက်တာတာမဟုတ်ဘူးသို့တော့သတင်းကောင်းကြားတာနဲ့ပြောသွားပြောသွားတာနဲ့ခန္ဓာကိုယ်ရဲ့ဒီယုတ်ရဲ့အစမပြေမှုတွေရောအကုန်မေ့မတော်ဘူးလားမေ့ပါပါဗျာအဲ့ဒါကိုပြောတာ mind origin body effect ဒီလိုစဉ်းစားရမယ် ဒါဝနာနဲ့လို့ရှိရင်ဒုက္ခနဲ့ဒေါမနတာနဲ့ဒီတိုင်းပဲဒုက္ခဆိုတာစတင်ဖြစ်လာတာကကိုယ်ကာယမှာစဖြစ်တယ်ဥပမာမဲ့သွားကြိုက်တယ်နားကြိုက်တယ်ခါအောင့်တယ်ခါနာတယ်နေမကောင်းဘူးတကိုယ်လုံးကြိုက်ခဲနေတယ်ဟောခန္ဓာကိုယ်မှာဖြစ်တာနော်ယုတ်ယုတ်ကာယကြီးမှာဖြစ်တာနော်အေးခေါင်းကြိုက်တယ်စိတ်ညစ်တယ်မလာဘူးလားနော်ခေါင်းကြိုက်တာအကြောင်းပြုပြီးစိတ်ညစ်တယ်မပျော်ဘူး ဟုတ်ကဲ့လားသွားနာတယ်မပြောဘူးနားနေတာကြောင့်ဒီလိုတွေအဲ့ဒါကိုကာယကဒုက္ခလို့ခေါ်တာပဲဒုက္ခလို့ခေါ်တာအဲ့ဒါကြောင့် body origin mind effect ကာယကအခြေပြုလာကာယကအခြေပြုလာပြီးတော့နာမ်ကိုအကျိုးသက်ရောက်သွားတာအဲ့ဒီကာယကဒုက္ခဆိုတာဖျားတောင်မှမလွတ်ဘူး ခန္ဓာကိုယ်ကြီးရှိရင်ခန္ဓာကိုယ်ရဲ့ဒုက္ခဝေဒနာဆိုရှိသို့တော့တာမန်ပုဂ္ဂိုလ်တွေနဲ့ဘာထူးတုံဆိုရင်မြတ်စွာဘုရားကျတော့ကာယကဒုက္ခရှိပါစေကာယကဒုက္ခကိုအကြောင်းပြုပြီးတော့စိတ်ညစ်တာမလာဘူးဘုရားကျတော့တာမန်ပုဂ္ဂိုလ်တွေကျတော့လာကိုလာတဲ့စိတ်ညစ်တာကနော်မှန်ပါဗျာဒီလိုကြွားသွားတာပေါ့တရားတို့တရားမြတ်ရသွားရင်စိတ်ညစ်တာဆိုတော့နောက်ကမလာတော့ခန္ဓာကိုယ်က ဒီနာရကျနာကြိုက်တာခဲတာဆိုတဲ့ဒုက္ခဝေဒနာတော့ဖြစ်ပါပဲ။ဓမ္မနတ္တဆိုတာကြည့်လူကတော့ပျော်နေတယ်ခန္ဓာကိုယ်ကကောင်းကောင်းမွန်မွန်စားပြီးကောင်းကောင်းမွန်မွန်နေနေတဲ့အချိန်လေးမှာဝမ်းနဲ့ဇေယသတင်းတစ်ခုကြားလိုက်တာနဲ့တကြိုင်နဲ့စိတ်ထဲမှာဝမ်းနဲ့မှုဖြစ်မသွားဘူးလား။ဖြစ်သွားပါဗျာ။ဟော mind origin。ဝမ်းနဲ့တာနဲ့တကြိုင်နဲ့ဒီလူကြီးကလည်းပဲဟောမလန်းတော့ကိုပျော်ကွဲသွားတယ်လဲကျသွားတယ်မဖြစ်ဘူးလား။ဖြစ်ပါဗျာ။အေးအဲ့ဒါ body mind origin body effect ယုတ်ထီအောင်ထိခိုက်သွားတယ်ပေါ့လာတာကစိတ်ကလာတာပဲဒါဓမ္မနာတာအဲ့ဒါလို့ဘုန်းကြီးတို့တွေရဲ့ဘဝမှာနေ့စဉ်နဲ့အမြတ်စိတ်ထဲရဲ့ခံစားချက်တွေနဲ့အမျိုးမျိုးနေထိုင်နေကြတယ်အဲ့ဒီခံစားချက်တွေကိုအမှတ်တမဲ့နေကြမယ်ဆိုလို့ရှိရင်တော့ဒီခံစားချက်တွေနဲ့ပတ်သက်ပြီးတော့ကောင်းတာတွေတွေးလိုက်တဏှာဖြစ်လိုက်မကောင်းတာတွေးလိုက်ဒေါသဖြစ်လိုက် လောဘဖြစ်လိုက်ဒေါသဖြစ်လိုက်ဒီနှစ်ခုနဲ့သွားမနေဘူးလားမှန်ပါဗျာအေးလောဘတွေကလည်းကြီးတဲ့ကြီးလာတစ်ခါဖြစ်နောက်တစ်ခါဖြစ်အရှိန်ဆိုရရလာနော်မှန်ပါဗျာလောဘဟာတစ်ချိန်ဖြစ်ရင်ပထမတစ်ချိန်ကသိပ်မပြင်းထန်သေးဘူးဒုတိယချိန်ကျပြင်းထန်လာတတိယချိန်ကျပြင်းထန်လာသူကပို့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 ပြီးတော့တမ်းမာလာခိုင်မာလာဒီလို့ဖြစ်တယ် ဒေါသကလည်းစဖြစ်တဲ့အချိန်တုန်းကသိပ်မဖြစ်သေးဘူးတဖြည်းဖြည်းနဲ့ပိုးခိုင်မာလာဖြစ်ပါများလေလေသူကနောက်ထပ်အချိန်မရွေးဖြစ်ဖို့ရအတွက် experience တွေရတယ်ပေါ့ဒီအာယုံကိုဒေါသဖြစ်ပြီးဆိုလို့ရှိရင်လာပြီလေစိတ်ထဲမှာဘာတွေကိန်းသွားလောဘဖြစ်เสียဆိုပါစို့ဒုက္ခဝေဒနာနဲ့တွေ့ပြီလို့ဆိုလိုက်တာနဲ့တပြိုင်နက်လူတွေမှာဘာဖြစ်ဒုက္ခသောမနတ္တတွေ့တာနဲ့တပြိုင်နက် ကာမရာဂအနုတယောအနုတေတိဟောကြည့်ဒီအာယုံနဲ့ဆုံလိုက်တာနဲ့တပြိုင်နက်စိတ်ထဲမှာအနုတယလို့ဆိုတဲ့
ตบาวาลีนี่เนี่ยเก่งด้วยอันด้วยจงนี้ยาตัวเองเก่งเนี่ยสุดาแล้วถ้าอายุจะองค์ตะคุสงไลท่านในใจเนี่ยดาลีทัลลารอมเมสุดาตีจานว่าเอร่าวพี่เราอนุเดียสระถ้าจะองค์ลูกสาบิจังกันมาอนุรูปังการนันละเบิดว่าอุปิสติเรื่องนั้นมีอยู่ด้วยอะไรอนุรูปังการนันละเบิดว่าเต็มเลยเอาเรื่องจะองค์ยาสีบีพิลลุอุปิสติพิลเนี่ย ผิดตัวละที่อายุนี้บอกมาแต่หน้าผิดตัวเต็มเลยเอาเรื่องเจ้าแล้วจะนี่อาเป็นยังไงสิอนุรูปังการนันละเบิดว่าเต็มเลยเอาเรื่องเจ้ายาเมสโลชินผิดลาบ่ฮัลโหลแต่เจ้าว่าอนุเดียกูนักกิลิตาลุกจอดที่ด้วยจงนี้นอกทายาดีไซน์ไปปอมมาเป็นจับจอดเนาะนี่แต่เสียอายุนี้ดีที่ข้ามยันทารุลบาบีนอกทายาถ้าด้วยบาบีมันรู้ลบาเวลามั้ย มันนี่แต่เสียอายุด้วยลูกทอดาตะขาพี่บีนเราตะขาลายเนาะทอดาแบบเช่นมาเว้ยเอ้ยแต่จะมาลูกทุกข์ขายาวีรนายะปฏิการนุติโยนุติดีเด็ดทุกข์ขายาวีรนามาสโลชินปฏิการนุติยาเกินเนี่ยฮะทุกข์ขายาวีรนาเนี่ยสับบีปฏิการนุติยาลาไลบีโกเซียมุเซียมุลาไลท่านเนี่ยฮะปฏิการนุติยาลูกสุเรทอดาเลียลาบีบ่ เช่นนี้ไปแล้วคนเราถ้าทุกข์ขายาวีรนายะกามรากาหนุดียอหนุดีดีทุกข์ขายาวีรนาเนี่ยเจ้าหน้าที่สโลจินกามรากาลาวีตนาลาวีอ๋อที่ลูกอันนี้ท้าลีดีกาช่องเรื่องลูกไม่ตั้งในหลอกเช่นไอ้เรื่องตัดที่ไม่ท้าบุวีรนายะตบาวารีกูไม่เส้นทางไหนบุตัดที่กับบีโรยันนี้มาส่งเช่นไหนบุสโลจิน ทารีเวทัดเลเลลานิมาเวลานิยตนาลีกาเลอาตันเดเรตันลาลีเมปฏิกาเสดโธดาลีกาเลตันเดเรตันลาลีเมเดทับโยระไอ้ดอตันเดียกาลูกผู้สวดเช่นไหนมาเช่นไหนมาเช่นไหนที่วีรนาลีเนี่ยลงเลขัดออกมาเวที่ลิบริสัตว์บ้านมาเลยวีรนาบิเสียตนาลูกขอทาราเนาะวีรนาบิเสียตนาลูกขอทาราวีรนาบิเสียโธดอลูโรมโห เรื่องมโหระบาปิโลรู้ด้วยแต่ถ้าวารีมาพิมยาเราจีบอยู่นะไม่ใช่เราพิมยาเราไม่ใช่บุรุษพิมยาเราอยู่ตัวเราวิโตริเมะทักราจีมาเราเอริเนียริมาบาปิโลรู้ด้วยเอกันเดชะลามากรอดท้อท่าเดชะนาลาบุยาปุชิเดทุกขีทุกขันปัจจัยดีเสียเรื่องว่าบาลูเจนาร์เอชันลาอุลูเจนา ทุกขีเป็นอย่างนี้เอสดีฉันนั่นเรื่องว่าบาลูจันนารุปูบีก็ฉันนั่นเราลูจันเนี่ยสอโอ้เสียเรื่องว่าเล่ฉันนั่นเว้ยฉันนั่นวิจารุว่าเล่ปูฉันนั่นเราสุรฟารีเวลลานี่รู้ตั้งนารีเวลลานี่เรื่องลูกพี่เราเยี่ยมยากสักอันนี้ใจอยู่ในตัวเองเนาะปัจจุบันเราทอดาลามาบ่ลาบีเรื่องการนั่งทับลาลงส่วนเอเยนงอ่ะจุดตรงจุดตรงเงี้ย ที่ดูเช่นจะอายุเลี้ยวมันมีอบิบุล่ะเอ้ยมาเก้าเนี่ยดูเลยเช่นดาวุมยันนารวยบีเก้าเนี่ยไปกุมยันนารบูเช่นนาไปดิสาธุเช่นนาเก้าเนี่ยไปสาธุเช่นนาไอ้เราวิรนาบิเสตนาเวลามาบ่ที่เราอุปโยนเนาะเอ้ยมาชิมมาบูสโลจินพงยูรุดุริยตันนามาวิรนาเนปัตติวิทามิวริเวเช่นนี้เด้ดาวเช่นอาตุขามันตุขาสุระมันดีพงยูรุดุริดีบุมันดังแค่ ที่จานยันนี่เรียกคันซะถ้าว่าเอ็งเรียกแบบนี้ก็จะunknown feeling ตัวมัน indifferent feeling ทุกชั่วโมงไม่ใช่ทุกชั่วโมงก็ไม่ได้ไหนเนี่ยคันซะจะเกลี้ยไอ้ที่คันซะจะเลี้ยมันดีตัวอวิชชาพิเศษแต่จะว่าอันดูขายาบันดูขายาวีรนายะอวิชชาดูดีอ๋อดูดีดีมันดีเราเนี่ยลดละสมมันลดผู้บาปเยอะเลยอวิชชา มันดีเราจะเอาหม่องกันลาบีเราเอาไว้จะดูดีอะไรนี่ไงมันดีเลยไม่ยากเนาะมันดีไรท่านเนี่ยเดี๋ยวนี้เอาไว้จะลาเอาไว้จะเลยอิสบีเดียมเช่นตัววิวเวอร์มาดีบุไม่ใช่หรอกตัวมันดีอะไรกันท่านหลังหม่องนั่นแหละหม่องมุ่งไปใช่หรอกหม่องนะเอ๊ะเดี๋ยวเราดูดีอย่างโจซาเมลูกครับจ้ะแกวีรนาโตมาวีรนางาบะเอร่าลูรีนี้สิ
ကျုံတွေ့နေရတဲ့ခံစားချက်လေးတွေပဲအဲ့ဒီခံစားချက်လေးတွေကိုကမ္မထာနည်းနဲ့ရှုမှတ်ရမှာကတော့မြတ်စွာဘုရားကဟောဒီမဟာသတိဝိရဏတို့မှာဒုက္ခဝေဒနာဝေဒယမာနောဒုက္ခဝေဒနာဝေဒယာမိတိပါသနာတိ ကိုခံစားနေတဲ့ဝေဒနာကသုခဝေဒနာလို့ဆိုလို့ရှိရင်ငါဒုက္ခဝေဒနာခံစားနေတယ်လို့သိရမယ်တဲ့ဒါတတိကလို့သိတယ်အတိနော်မှန်ပါဗျာတတိမထားလို့ရှိရင်ငါခံစားနေတယ်လို့မသိဘူးငါပွဲကြည့်နေတယ်ပဲသိကြတယ်နော်မှန်ပါဗျာငါဘာတွေးနေတယ်ပဲသိကြတယ်ဝေဒနာကိုအာယုန်ဆိုင်မိပါမလားဆိုင်နေပါဘူးဗျာမဆိုင်မိဘူးကိုကျင့်တတ်နေတဲ့အာယုန်လေးပေါ်မှာပဲစိတ်ကရမိန်ဖြစ်နေမှာပဲ အဲ့ဒါကြောင့်မို့လို့မြတ်စွာဘုရားကဝေဒနာဘက်ကိုဥလှဲ့လိုက်တတိလေးနဲ့ဥလှဲ့ကြည့်ပြီးတော့ဒုက္ခဝေဒနာဝေရယမနောဒုက္ခဝေရယမိတိဝေဒနာဝေရယမိတိပါသနာတိသိပါရဲ့အဲ့တော့သိတာကပညာရဲ့အလုပ်ပဲအဲ့ဒီခံစားနေမှုဆိုတာကိုတတိထားတာကတတိရဲ့အလုပ်ပဲခံစားမှုကိုတတိမထားလို့ရှင်သိမှုဆိုတာလာပါ့မလားမလာပါဘူး ဤမြတ်စွာဘုရားကမဟာသတိဝိရဏတုံးပါဝေဒနာကိုကိုမျိုးခွဲတာကိုမျိုးဆိုတာအခုပြောတဲ့ဒုက္ခဒုက္ခအဒုက္ခမဒုက္ခအဲ့ဒီ၃မျိုးကိုမူတည်ပြီးတော့ကိုမျိုးခွဲလိုက်တာကိုမျိုးခွဲတာဘာတော့ဆိုလို့ရှိရင်ဒုက္ခကိုတာမိတာနိရာမိတာတာမိတာဆိုတာကာမဂုဏ်နဲ့ပတ်သက်တာ นิรามิตาဆိုတာကာမဂုဏ်နဲ့မပတ်သက်ဘူးဝေဒနာဆိုတာမျိုးစုံလာတယ်လေနောက်ဒုက္ခဝေဒနာကလည်းตาမိတာนิรามิตาအဒုက္ခမတုခဝေဒနာကလည်းตาမိတာนิรามิตาအဒုက္ခမတုခဝေဒနာကလည်းตาမိတာนิรามิตาဟောตาမိတာနဲ့ခွဲလိုက်မှာက၃မျိုးนิรามิตาနဲ့ခွဲတာက၃မျိုးตาမိတာนิรามิตาနဲ့မတွဲဘဲနဲ့ထားတာက၃မျိုးဆိုတော့လောက်ရှိပါဘူးကိုမျိုးပါဟုတ်ကဲ့လား အဲ့ဒါမဟာသတိဝိရဏတုံးမှာဝေဒနာကိုကိုမျိုးခွဲပြီးတော့ရှုမှတ်ဖို့မြတ်စွာဘုရားဟောထားတာလေးပါသမာအားဖြင့်ကာမဂုဏ်အာယံပတ်သက်မှုတွေကိုမစင်စားဘူးကိုယ်တဏ္ဍာမှာဖြစ်လာတဲ့ဒုက္ခဝေဒနာသည်ဘာနဲ့ပတ်သက်ပြီးတော့ဖြစ်တာလဲမစင်စားဘူးဒုက္ခဝေဒနာသည်ဘာနဲ့ပတ်သက်ဖြစ်တာလဲမစင်စားဘူးအဒုက္ခမတုခဝေဒနာသည်ဘာနဲ့ပတ်သက်တယ်လဲမစင်စားဘူးပြူဝမက်တ္တ ဝေဒနာတတ်တတ်ကိုရှုတယ်နေရပထမ၃မျိုးဟုတ်ကဲ့မှန်ပါဘုရားနောက်ကြတော့အဲ့ဒါကိုထပ်ပြီးတော့ကိုယ်စိတ်ထဲမှာဤကာမဂုဏ်အာယုန်တွေနဲ့ပတ်သက်ပြီးတော့စိတ်ထဲမှာပျော်တာမရှိနိုင်ဘူးလားရှိနိုင်ပါဘုရားအဲ့ဒါရှိတယ်လို့ကာမဂုဏ်အာယုန်တွေနဲ့မှုတ်ပြီးတရားဓမ္မနဲ့ရှုမှတ်ပြီးတော့ပျော်လာရောမရှိနိုင်ဘူးရှိနိုင်ပါဘုရားအေးကိုယ်တဏ္ဍာမှာဖြစ်တဲ့ဒုက္ခဝေဒနာလေ
กามกุณเนี่ยมาปฏิบัติกูนิคัมมะกามารีเนี่ยเวกว่าเลยจินตคุณเนี่ยปฏิบัติได้สโลชินบาเพ็ญมั้ยเนาะนิรามิตาอามิตาเนี่ยไม่ใช่กูอามิตาไม่ใช่กูหรอกที่เราเจอละแกทุกข์ผิดตาแล้วทุกข์ดูเว้ยที่กามอายุนี่เนี่ยปฏิบัติลาพี่แล้วทุกข์ผิดเลยสโลชินตามิตากามเนี่ยไม่รู้ธรรมเนี่ยปฏิบัติพี่แล้วทุกข์วินัยขันธ์5รู้สโลชินบ่าวนิรามิตา อะไรก็มาดูข่าวเลยเว้ยทุกทุกเว้ยอะไรลูกเว้ยบ่เป็นเรื่องมีอุตสาหะเว้ยผิดผิดกูแต่หน้ามาดูข่าววิรณาผิดดูข่าววิรณาผิดในเดือนลุติอังโลบะดูข่าววิรณาผิดในลูกจริงดูข่าววิรณาผิดในเดือนลุติอังโลบะที่สุดบ้างใครคลีดีกูจีใครหน้าเนาะมันนี่ก็หาดูใครหน้ามาบูน่าวลาไม่หาดูใครหน้ามาหกบูอะคูผิดบีอะคูตีอะ ที่รู้สูระเนาะอะคูพิจิตรากูอะคูนอกแทบเสร็จไปแล้วตีละขณะเป็นสุบังอารมณ์มาพิจิตรไหนขณะเป็นสุบังสับใจดูพิจิตรไม่ยากที่ใส่เช่นปัตตะลาลุชิใส่สุระจะใส่เพื่อสีได้ปะเชื่อใส่กูได้นอกใส่กันตีลุยากที่ใส่กูที่ใส่เนี่ยตีลุไม่ยากหูสุระอุบมาเลยเด็กคูเปิดอะไรก็เลยโยลีกูทาวไลทาวบีระเอริเลนโยเทกเลยเนี่ยเลนโยเทกูไกลลุยากมั้ง อย่างนั้นเอร่าลูกเว้ยที่ใส่เลี้ยงที่ใส่กุญแจมือตีลมยาวแต่ช้าใส่กัดตีเฉพาะเท
ทีนี้ล่ะฮอกะกามิก็ตะนะมาผิดเสียผิดเนี่ยทุกขเวรณาดิขันธ์5นี่ดิสู้อ๋อนอกใส่นี่อ่ะงาทุกขเวรณาขันธ์5นี่ดาบาล่ะลูกตีไล่ไปทุกขเวรณาขันธ์5ลูกทุกขเวรณาผิดนี่ดิสู้ได้เฉยมาทุกขเวรณาโอ้ขันธ์5ดาบาล่ะลูกตีอ๋อจู้ดาไล่ไปอรุขะมะทุกขเวรณาทุกขแล้วไม่รู้ สัจจะมาเทศน์ชาได้ขันธ์5หมู่ရှိနေလို့ရှင်เนี่ยอ๋อมาเทศน์ชาได้ขันธ์5หมู่งาขันธ์5ดาบาลาลูกตีไล่บาลูกทีนี้ပြောတာအဲ့ဒါလို့တီးတဲ့အခါမှာခန္ဓာရာဘယ်သူလဲဆိုတာဒီမေးခွန်းကအဖြေထွက်နေဖို့လိုတယ်ပေါ့မှန်ပါဗျာခန္ဓာရာဟာပုဂ္ဂိုလ်လားတတ္တဝါလားဘယ်သူလဲအရသကားအနေနဲ့တော့ပြောတာပေါ့ငါခန္ဓာရာတယ်လို့တော့ပြောတာ တော့ငါဆိုတာဘာဒီကိုယဉ်ညွတ်တာတော့ဆိုဝေဒနာလေးကိုယ်တိုင်ကိုပဲငါလို့ပြောတာပါဝေဒနာကခံစားတာပါဟုတ်ကဲ့မှန်ပါဗျာဝေဒနာကလွဲပြီးတော့ခံစားသူဆိုတာရှိရလားမရှိပါဘူးဗျာမရှိဘူးတဲ့အဲ့ဒါကိုလည်းမြင်မို့လို့လေတဲ့အဲ့ဒါကိုလည်းဝေဒနာလေးဖြစ်တာကိုပဲဝေဒနာခံစားတယ်လို့ပြောတာတဲ့ညဆောင်ပြတရားတော့အလုံးလုံးမတမ်းမသိမ့်မွေးတယ်ဒါကြောင့်မို့လို့တတိကြီးစွာ အတိညာကြီးကြီးနဲ့ရှုနိုင်မှဒီတရားရဲ့သဘောတွေကိုထင်ရှားပေါ်လာနိုင်တယ်ပေါ့သို့တော့ပန္တိတိကောလို့ဆိုရတဲ့အတိုင်းလူတိုင်းကကိုယ်တိုင်သိနိုင်တဲ့တရားတွေကြီးပဲကောင်းတော့တာမန်နဲ့တော့မသိဘူးပေါ့မှန်ပါလက်ချင်းအဲကောင်းပြီဘယ်သူခံစားရလဲဆိုရင်ဝေဒနာခံစားတာဘယ်သူရဲ့ဝေဒနာလဲလို့ဆိုရင်တဘာဝတရားတွေပဲဘယ်သူရဲ့လို့ပုဂ္ဂိုလ်တ္တဝါရှိတာမဟုတ်ဘူး เวทนาดิเป็นลิงขันธ์ซะได้บัจจังขันธ์ซะล่ะเลยสออายุเนวุฒุส่งลงขันธ์ซะถ้าเป็นไอ้ตัวบาลีนี่ကိုရှင်းရှင်းလင်းလင်းမြင်မို့ရတယ်မြတ်စွာဘုရားเวทนานุปัตตนาဆိုတာကိုခေါ်တာတဲ့เบญญาเวဖြစ်ဖြစ်วิตริมัตมาสู่ท่าได้ไดกัมมัตตะกาลกอนัตถิအလौဒခု ဖြစ်ပေါ်လာတယ်ဆိုရင်အဲ့ဒီအလौဒကိုလှုပ်တဲ့လူရှိလားလှုပ်တဲ့လူမရှိဘူးဆိုတော့ကမ္မတ္တကာရကောဏတိကမ္မတ္တခံစားခြင်းဆိုတဲ့အမှုကာရကောပြုတ်တတ်တဲ့ပုဂ္ဂိုလ်တ္တဝါဆိုတာမရှိဘူးခံစားခြင်းဆိုတဲ့ဒီကိစ္စဘယ်သူလှုပ်တာတော့လို့ပြောလို့ရှိရင်ခံစားခြင်းကိစ္စကိုပြုတ်လို့တဲ့ပုဂ္ဂိုလ်တ္တဝါဆိုတာမရှိဘူးဟုတ်ကဲ့ဝိပါကတ္တသဝေဒကောကံတရားကိုလှုပ်တဲ့ပုဂ
ကံကိုလှုပ်တာကဘသူကလှုပ်တယ်လေဒီကံကြီးအကျိုးကိုခံစားသူကဘသူလဲလို့ဆိုရင်ပုဂ္ဂိုလ်တတ္တဝါမရှိဘူးတဲ့ကိုမြင်ရမှာပါတော့ဆိုတုဒ္ဓဓမ္မပဝတ္တန္တိတဘာဝတရားတသက်တည်းဖြစ်နေတာအကြောင်းတရားပေါ်လာတာကိုပဲကံကိုပြုလုပ်တယ်လို့ပြောတာတဲ့အကြောင်းတရားတွေပေါ်လာတာကိုပဲအကျိုးတရားတွေပေါ်လာတာကိုပဲအကျိုးကိုခံစားတယ်လို့ပြောတာ ဆိုလိုတာကအကြောင်းတရားနဲ့အကျိုးတရားပဲရှိတယ်ပေါ့တုဒ္ဓဓမ္မပဝတ္တန္တိတကယ်ကိုသဘာဝတရားသက်သက်မြတာဖြစ်ပုဂ္ဂိုလ်တတ္တဝါနဲ့မဆက်ဆက်ဖက်နဲ့သဘာဝတရားသက်သက်တာဖြစ်လာတာဖြစ်တယ်အေဝေတံတမ္မဒသနာဓမ္မဘုရားဘာသာရဲ့မှန်ကန်တဲ့အယူမှန်ကန်တဲ့အမြင်တမ္မာဒသနာလို့ခေါ်တယ်မှန်ကန်တဲ့အမြင်ဖြစ်တယ်နော်အေးဒီမှာလည်းပဲအခုကြည့် ဘုသူခံစားရလဲဆိုဝေဒနာခံစားဝေဒနာခံစားရဆိုဝေဒနာရဲ့ဖြစ်လာမှုပဲဒီတဘာဝတရားလေးပေါ်လာတာအကြောင်းပဲပေါ်လာလားဆိုမဟုတ်ဘူးဝိထုအာယုံဆုံးလို့ပေါ်လာဟောဒီလိုလေးအမြင်လေးတွေကိုမြင်မို့ရအတွက်ဝေဒနာနုပ္ပတနာဆိုတဲ့ကမ္မထံကိုမြတ်စွာဘုရားဟောတာပါတဲ့ဝေဒနာအမတမအရေးကြီးတယ်ဘာဖြစ်လို့အရေးကြီးဝေဒနာကဘယ်ကိုဆောင်းသွားတော့ဆိုတဏှာကိုဆောင်းသွားတယ်ခေါ်လား เออตนาเวยောက်ตัวลงสิตนาก็บ่าทุบลงตาลงไม่ตนาที่ทุกข์ตมุเรยอเวหอกกันล่ะตนาที่ทุกข์ก็ဖြစ်สิถ้าจังว่าโหลดีทุกข์ก็อสงตัดฉิมมีสมมุติสิดีตนามลามะဖြစ်တော့มาบ่ตนาล้านี่ยินทุกข์นี่ลาออกมาเวเออถ้าจังว่าโหลดีเวรณาเยตบาวะนี้ก็ติออกญัสสะพะยาก็ขันษานี่เด အချိန်လိုက်မှာဒါဒုက္ခဝေဒနာကိုခံစားတယ်ဒုက္ခဝေဒနာကိုခံစားတယ်ဆိုလိုတာကဒုက္ခဝေဒနာဖြစ်နေတယ်လို့သိခိုင်းတာပါခံစားတယ်ဆိုတာ
ทุกขเวรณาผิดนี่ผิดนี่แหละตีบาทุกขเวรณาผิดยินผิดแต่หลุดตีบาอารมณ์มันทุกขเวรณาผิดผิดแต่หลุดตีบาเอริหลุดตีปีเนี่ยคําชื่อตะเส้นแต่มาบารมณ์สิอิสัตตังวาเวรณาตุเวรณานุปัตติเวรณิเบทาวาเวรณาเวรณาตุเวรณานุปัตติโยยัสสะเวยอิสัตตะเวรณะเนี่ยควยพ่อยิโรมณีรงว่ากายานุวัตนาเนี่ยปัตติวิอิสัตตะเวรณะก็ตะมิ้ว ถ้าอยู่ตะแต่ทะเมียนเจ็บไปดาเปล่าล่ะสาเปสาลาเปล่ามะหุมัจฉิมมะเนาะสาตะกาเปสกาเนี่ยมีดาก็ดาอธิกะจาเนาะอะกุทีนี้มาอิสัตตะเบหิตะဆိုတာจิเวทนาဆိုတာဘု து เวทนาပဲဖြစ်ဖြစ်ကိုเวทนาလည်းဒါပဲမဟုတ်လားမှန်ပါဘူးသူများတဏ္ဏမှာဖြစ်တဲ့เวทนาရောဒါပဲเวทนาဆိုတာတူတူပဲ เอริโลกุตตันตันตุตตันตันปะทุตตันนามาဖြစ်တဲ့เวทนาပဲဖြစ်ဖြစ်เวทนาပဲဆိုတဲ့အမြင်ကိုမြင်ဖို့မြတ်စွာဘုရားတာဟောတယ်ဟောပြီးရင်วิปัสสนาဉာဏ်စဉ်တက်လာတဲ့ခါကျဘာဖြစ်လဲတမှုရိယဓမ္မာနုပ္ပတိဝါเวทนาตุวิหรติเวทนาหาตุอตุဖြစ်တာမဟုတ်ဘူးဆံဟာအကြောင်းတရားကြောင့်ဖြစ်တယ်ဒါကအထက်ခရာရဲ့အလုံးနောက်ဖြစ်နေတာက เวทนาตมุริยธรรมဆိုတာเวทนาလေးဟာဖြစ်ပွင့်လာတဲ့သဘောရှိတယ်ဆိုတာကเวทนาရဲ့ဖြစ်မှုကိုမြင်တယ်ပေါ့ဒါวิปัสสนาဖြစ်တာကိုလည်းမြင်တယ်ဝေယဓမ္မနုပ္ပတိဝါเวทนาဟာပြတ်သွားတာကိုလည်းမြင်တယ်ပြတ်တဲ့သဘောရှိတယ်ဆိုတာကိုလည်းမြင်တယ်တမှုရိယဓမ္မတမှုရိယဝေယဓမ္မနုပ္ပတိဝါအဖြစ်အပျက်နှမျိုးလုံးသဘောရှိတယ်ဆိုတာကိုလည်းပဲရှင်းမြင်သုံးသပ်ရမယ်လို့ထင်လို့ဆို ဒါကဉာဏ်စဉ်ထက်လာလို့ရှိရင်တမာရီဆောင်ရီကောင်းပြီးတော့ဉာဏ်တွေထက်လာပြီဆိုရင်ဒါမြင်လာမှာပဲဒီတိုင်းဒီနေ့ဘုန်းကြီးတို့တွေအရာဝတ္ထုတစ်ခုကိုသေးသေးချာချာစစ်ဆေးတဲ့အခါစပါတော့ပကံလေးတစ်လုံးဆိုပါပကံလေးတစ်လုံးကိုသေးသေးချာချာတမန်ကြီးလိုက်လို့ရှိရင်အော်ဒါပကံလေးတစ်လုံးပဲလို့ကြည့်တန်းတန်းသေးချာစစ်ပြီးတော့အထက်အောက်လှန်လို့ပြီးကြည့်မယ်ဆိုရင် เป็นน้ำมาอเป่เล้ชื่อเป็นน้ำมาอยั่วเล้ชื่อสะทะเพียงไม่ติดไหนไม่รู้ล่ะติดได้เป็นญาณนี่อ่ะแอ่ๆคลีชื่อเป็นญาณนี่อ่ะอัญญังชื่อเลยสะอะเท้ใส่ไม่ติดหูล่ะติดได้เอสครูตินายอะเท้ใส่ชื่อไล่ได้อาการจ้ะกุมเย็นล่ะคุณแลอะเท้ใส่ชื่อได้อาการจ้ะเย็นล่ะได้ตะบอเลดิเวเวทนาผิดตัวล่ะแล้วเย็นไล่ได้เป็ดตัวล่ะแล้วเย็นเลยผิดตาเป็ดตานักกูสะลงเย็นเลยอ๋อเอริโลเย็นล่ะพี่สุดแล้วคํา ကိုယ့်ရဲ့တတိတရားလေးဟာဘယ်ပေါ်မှာပဲကတ်နေတုံးဘယ်ပေါ်မှာပဲယက်တည်နေတုံးဆိုဝေဒနာရှိတယ်ဆိုတာလေးပေါ်မှာယက်တည်နေရှိနေတဲ့ဝေဒနာလေးပေါ်မှာပဲယက်တည်နေတယ်ဝေဒနာကနေပြီးတတိဟာခွာမသွားဘူးဝေဒနာကအာယုံတတိကအာယုံပြုတဲ့စိတ်ပေါ့နော်အဲ့ဒီတတိလေးဟာဝေဒနာဆိုတဲ့အာယုံပေါ်ကခွာမသွားဘူးတဲ့အဲ့ဒီလိုခွာမသွားတာဟာသူကတွေ့တာလားလို့ဆိုတော့မဟုတ်ဘူး เวทนาရဲ့သဘောတွေကိုသိရှိနေဖို့အတွက်ဉာဏ်ဖြစ်ဖို့ ਨੇ အမြဲတမ်းတတိထားနေဖို့ထပ်ဆင့်ပြီးတော့တတိတွေလာနေဖို့တတိထားဖို့ရအတွက်ဝေဒနာရှိတယ်ဆိုတာမသားနေတယ်လို့ဒီလိုပြောတာเนาะအေးဝေဒနာနဲ့ပတ်သက်ပြီးတော့အနိတိတောစဝိဟရတိတဲ့တဏှာဆိုတဲ့အတွေးလည်းမလာတော့ဘူးမာယွင်းတဲ့အမြင်တွေငါဆိုတာလည်းမလာတော့ဘူး အဲ့ဒီမားတဲ့အတွေးတွေလည်းမလာဘူးတွေ့တာတဲ့လူကျင်တဲ့အတွေးတွေလည်းမလာတော့ဘူးလုံးဝတဏ္ဏနဲ့ဒိဋ္ဌိယံနေပြီးလွတ်သွားနတ်စလောကိကိဉ္စီဥပါဒိယတိဝေဒနာနုပသနာကိုရှုလိုက်တဲ့အခါကျတော့ဝေဒနာပေါ်မှာခုလိုရှုရင်းရှုရင်းနဲ့နောက်ဆုံးဟာလောကကြီးတစ်ခုလုံးပေါ်မှာသို့မဟုတ်လောကဆိုတဲ့ဝေဒနာဆိုတဲ့လောကအပေါ်မှာဆွဲလန်းတယ်ဆိုတဲ့အရာတစ်ခုမှမရှိဘူးဥပါဒဏ်နေလုံးဝက
muri, daria alu, loga yuma, mama, mapito, usui. Oh, say lia, chulutora, mola. Ubarani, mesido, usui, a swekimpia, a nyinda, sura, maduina, meula. Ubarani, mesido, usui, da, a nupa, da, we moka, lo, korabe. A nupa, da, sura, ba, uba, maswero, u. Pegu, mama, maswero, vene, we moka, kuse, lia, lutuavi. Tanasure, a dread daddy, little dore, my unit, a mien sorari, little lower dot dore.
Eri lutwa de segli, Abadamata Moshi de segli, Eri lutwa on, Padune, Sansang Amalese, Widena Sure, Ayuboma, Kusegli, Lichema, Lujorabia. And the different Yama, Widena Boma, the Dika Vido, Nyan Luri Tella on Lichin, Pijing Ube, Widena Lubadana, the Divitan Lukhovare. Do you read an hour? Kamatane Padavido. This is a Gautama, and yes, of Yahotara Shire. Erima, we are not so that the Kubi mother, the Kubjiluyan, two cups in it, Chema, two cups of Bamala, Chibu, two cups in there, Chayo, two cups of Bamala. Eh, do Kaji Chenida, let me see you, do Kaji Chenida, let me see you. Saya Saya, Johnny, Jamulu, Chiara, Chedoja, Duroha, Dinkada, Tapisaya, a Johnny Adega, Panditari, a young upset. We are not so that a Johnny Adega, no tari, a young upset. But they saw the movement. Saya Jango, me be a chipolade, a yalachit. Saya Jango, me be a chit, a yamanamia, Kayadama, Gondware the wall, Wayadama, Piatuare the wall. Dario Mishula. A Bayama, Mamieru, Sure the wall, Alon Yenla Lucian, we but the Nanyas in Debido. A dreadare Alon Kimpia Bido, Segaleha, Low and Lumio Dwana Mare. Dajamulu, Puramia Saye, Mahadibana. มาที่เวทนากูมิวเนี่ยกูมิวคว่ชาดอเลยเวเวทนานุปัตตนาเวทนากรรมฐานตะคู่อันนี้เนี่ยเวอยู่พี่รอหอรับขึ้นไปได้แต่จะมองดูจะเช็คเห็นดูเราเต็มเรื่องนะเป้าหนึ่งมีวิโรจน์เนี่ยมีวิโรจน์สิ่งที่มาด้วยจึงสิ้นใจเลยที่ทุกขเวทนาเวทเช่นสิ่งทุกขเวทนาเวทเช่นสิ่งมีนติแค่แค่เลยอารมณ์ขามาทุกขเวทนาเวทเช่นสิ่งอะไรเวทนาอะไรเนี่ยเป็นแบบนี้แต่ที่จีสอท้าพี่รอ ญาณญาณได้ทําอย่างลิเจญญาณมั้ยส่วนยัสสะวะหอจารอมุเกเรไอ้นอกซ้อมอนุปาระวิมอกขะอะตรัยดาเกมจะได้อัญญะตะสุเรลุ่มยอมหมู่โกสีโกงะญมอปูจะมาဖြစ်တယ်လို့ယုံကြည်ပြီးတော့ကျင့်ကြံကြိုးကိုအားထုတ်တော်မူနိုင်ကြပါစေကုန်သတည်းအာမင်အာမင်အာမင်ကဲမေတ္တာပို့ရ ตัตวามยาสวาเยยังกวาชันนาจะบาสีตัตวามยาสวาชันนาจะบาสีเยยังกวาชันนาจะบาสีมิตรายีจังทรงอาภัญญ์ญัญญัญจะบาสี มิตรายีจังทรงอาภัญญ์ญิญญัญจะบาสีเสสิจัมมาเสสิจัมมาสิจันนาสิจันนาโลยาสันดะปิบาสีโลยาสันดะปิบาสีเสสิจัมมาเสสิจัมมาสิจันนาโลยาสันดะปิบาสี ธรรมโอตระณปิเวตวานะวิทาตะเวตมุหะตาอสรามราติติภาวนิพพานังยันตุตารอธรรมโอตระณลาวะโดตะมวาสิตังกิ้นเปี่ยวจีเตอาสีโกปิเวตวะวันตาสิ้นเปี่ยวตอกจายะนาจายะกุณโณจอกวิทาตะเวปุสัญญ์นอกตุยเลตาสิทธิ์อัตถะหุตะเมียรุติ ดมุเอตาเป็นจาเป็นเวียนยิ่งไม่เต็มเกิดดูกินเส้นเลี้ยงเปล่าเป็นไม่เอาอมเป็นชาวอากงนี้ฮอนดูเส้นเส้นไม่ดูชิดจาบาสีกงนี่อาจจะรำมรังโอเจนเลกว่านาเจนเลกินตีเจนเลชินท่าโดตีดีบ้างกิเลนดาวบุคคลเด่นกินยาเสพชีวิตท่าโดนิบานานิบานหุ่งข้ออิมิวโรดูตารวดียาเช็คเห็นสิ่งกังวลยาตุรอเซียนยาดูดี ยันดูปารมีอสิ้นสิ้นยินเนี่ยยินเวมะเล่นบ่งดีไสยอดอมูจาบาสิกงตะดี